มาเสนอราคาให้อันคนจีนน่ะ พ่อจะเว้าเองบ่ คือว่าเขาเว้า ฮะ ที่หาเฮา เฮาคุยซื่อๆ แล้วลาวแหละมีเบอร์เฮา จีน แล้วบ่ฮู้ลาวมาได้แนวใด คนจีนนะ โดย เจ้าเคยพ้อกับเพิ่นบ่ บ่เคย มีแต่คุยกันในโทรศัพท์ซื่อๆ และลาวมีเบอร์เฮาแล้วลาวมาเลยบัด ลาวมานั่น เจ้าบ่อยู่ ลาวมาตอนเจ้าไปเวียงบ่ อยู่ เจ้าอยู่เฮือนนี่อยู่ โดย มาแล้ว ลาวเอาเงินมาเลย 200 ล้าน แล้วลาวว่าสิเอาเฮาเมือพุ้น แล้วเฮาบ่เมือ แล้วเป็นจั่งใดจั่งต้นแรกๆ จั่งฮู้จักกันซะน้องหมาย ฮู้จักกันทางเฟซซื่อๆ บ่ หรือว่าเห็นกันได้ลมกันบ่อนทำงาน ฮู้จักกันทางเฟซซื่อ โอ้ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ เบิดหม่องสุบ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยพี่น้องเนาะ อีกคือเก่าคือเดิม พี่น้องเนาะ เพิ่มเติมก็แวะเวียนเข้ามาทางบ้านเฮือนของพ่อน้องมายพี่น้องเนาะ คือว่ามีเรื่องมีราวต่างๆ นานา หลังจากที่บ่าวเวียงบ่ได้เข้ามาหลายมื้อ น้องเอ้ย โอ้ย มีแต่เสียงเพลงเสียงลำเป็นแต่ม่วนแท้แถวนี่ ยังบ่ไปหาลำไฮ่ลำนาบ่ โอ้ ทางบ่าวบอดก็มาคือกัน ใช้คนน้อยนะ ไปทางใดล่ะ สีเหลืองทองๆ ก็ได้ งามอีหลี มันเป็นตาแซ่บบ่ ฮะ เหลืองชมพูชุบ น้องมาย สบายดีเด้อ มาอยู่พี่ ลูกเจ้าไปไสเดี๋ยวนี้ นิว นิวเอ้ย ลงมาพี่ ยังอันน่ะ นมซื้อมาใหม่บ่ หรือหมดแล้วนะ ซื้อมาใหม่ โอ้ น้องมาย ข้อยมีแนวสิมาถามเจ้าได้เดี๋ยวนี้ โดย ตกใจเลย ถามหยังเนาะ เนาะ สิว่า ข้อยก็ยังตกใจได้ เอาฟัง ฟัง ฟัง เอฟซี ฟังนำกัน เพราะว่า ขออนุญาตถามเลยน้องมาย ข้อยได้ยินพ่อเจ้าเว้า เจ้าว่าผู้บ่าวจีนยังมาซื้อเอาบ่ บ่ ฮะ เขามาซื่อๆ เขามาซื่อๆ โดย เอ้า พ่อเจ้าคือเว้าซะ คือละตัวเอาซื่อบ่ เบ็ดเขาสิมาขอค่าดอง 200 ล้าน แต่ว่าเฮาบ่เอา ทำอิดน่ะเขาว่าสิมาขอไปเป็นเมียบ่เดี๋ยวนี้ โดย คือบ่นุ่งส่งให้น้องน้ำ ใส่ส่งให้น้องแม่น้ำ เข้ากล้องมานี่ เช็ด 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 แล้วบ่ส่งบัดนี้ อ่ะพี่ บัดนี้ มาบายดีป้าลุงก่อน ไป โอเค ไป แล้วคนบ่ได้ เอ้า แล้วก็พ่อเฒ่าเพิ่นไปไสเลยนะ ลาวเมาหมด เมาอยู่ไสน่ะ เทิงหรือบ่ ลาวไปเลย ไปไสบัด ไปเฮือนป้าพร เดี๋ยวนี้บ่ โดย อ๋อ ลาวไปยังเฮือนป้าพร เฮือนลุงแก้วน่ะบ่ บ่ฮู้นำลาว ลาวเมาแล้วลาวไป อ๋อ เมาแล้วป่วงอีก โดย สร้างเป็นแท้น่ะเนาะ ทั้งเมาโลดเนาะ พ่อน้องมายนี่เนาะ ลาวเว้าเองบ่ คือว่าเขามาเสนอราคาให้อันคนจีนน่ะ พ่อจะเว้าเองบ่ คือว่าเขาเว้า ฮะ ที่หาเฮา เฮาคุยซื่อๆ แล้วลาวแหละมีเบอร์เฮา จีน แล้วบ่ฮู้ลาวมาได้แนวใด คนจีนนะ โดย เจ้าเคยพ้อกับเพิ่นบ่ บ่เคย มีแต่คุยกันในโทรศัพท์ซื่อๆ และลาวมีเบอร์เฮาแล้วลาวมาเลยบัด ลาวมานั่น เจ้าบ่อยู่ ลาวมาตอนเจ้าไปเวียงบ่ อยู่ เจ้าอยู่เฮือนนี่อยู่ โดย มาแล้ว ลาวเอาเงินมาเลย 200 ล้าน แล้วลาวว่าสิเอาเฮาเมือพุ้น แล้วเฮาบ่เมือ แล้วเป็นจั่งใดจั่งต้นแรกๆ จั่งฮู้จักกันซะน้องมาย ฮู้จักกันทางเฟซซื่อๆ บ่ หรือว่าเห็นกันได้ลมกันบ่อนทำงาน ฮู้จักกันทางเฟซซื่อๆ โอ้ และเบอร์แอปเฮานะ เฮาไว้นำหน้าเฟซ ลาวน่าจะจับ GPS มา ผู้อันเจ้า ผู้ข้อยถามเจ้าว่าไผ เจ้าเว้าว่าหมู่หั่นบ่ เป็นผู้นั้นบ่ โดย ผู้นั้นแหละ น่าจะผู้นั้น เป็นจั่งใดน้องหมาย คือบ่เอา 200 ล้าน ฮะ เจ้า บ่ บ่ เออ ในความคิดตอนนั้นน่ะ เจ้าคิดย้านบ่ หรือว่าแนวใด บ่อยากได้ เอาแหละ ลาวว่าสิมาขอมาแต่งเอาแหละ ลาวสิเอาเมือพุ้น ลาวว่า เออ เจ้าคิดถืกแล้วซะเนาะ เลยลูกพัดบ่เอา ลาวว่า น้องนิวนี่บ่เอา โดย ห่าน มันแปลกๆ เด้ บัดลูกบัดบ่เอา บัดแม่บัดอยากเอา อยากเอาแต่แม่เนาะ โอ้ เจ้า เจ้าเห็นคักแน่บ่เงิน 200 ล้าน เห็น เห็นอยู่ โดย โอ้ แต่ว่าเพิ่นน่ะมักบ่ เพิ่นว่าหรือว่าใด เพิ่นว่าเพิ่นสิเอา บัดลูกแล้วเพิ่นบ่เอา เพิ่นว่าบ่แม่นสายเลือดจีนแล้ว เมือจีนบ่ได้ เพิ่นว่า เจ้าก็คือบ่แม่นสายเลือดจีนเนาะ แม่น เพราะว่าอายุ 18 ปีขึ้นไปจะเมือได้แล้วอะ เออ บัดนี้พ่อเจ้าว่าแนวใดซะมื้อนั้น พ่อก็บ่เอา เพราะว่ามื้อนั้นพ่อบ่ได้เมา คันพ่อเมาพ่อเอาแหละ อ๋อ มื้อนั้นลาวบ่ได้เมา โดย คำว่าลาวเมาเนี่ย ย่านลาวฮุบอยู่เงิน 200 ล้าน แล้วก็เห็นน้องหมายแล้วเนาะ แม่น เพราะลาวมาช่วงนั้น เฮือนยังบ่ได้แล้ว บ่แม่นบ่ เฮือนแล้วล่ะบ่ กำลังเฮ็ด เนาะ กำลังเฮ็ดเฮือนได้บ่ บ่ได้ตอน เฮือนหลังขาวนะบ่ แม่น เออ เฮือนอยู่นอกฮะ ต้องเว้านี่ คันอันถืกมื้อพ่ออันเมาน่ะเสร็จน้องหมายเนาะ เจ้าก็สิตกลงอยู่บ่ สมมุติว่าพ่อขายมื้อนั้น บ่ ขายอยู่ซะเนาะ ตกใจได้ก่อน นิว นิวเอ้ย นิว โอ้ บ่ได้สนหยังเดียว เกือบได้พ่อจีนเนาะ เกือบได้พ่อจีนแล้วตัวฮะ เออ เกือบได้พ่อจีน เออ เพิ่นเอารถมาฮอดเฮือนเลยบ่น้องหมาย แล้วจ้างรถ จนนั่ง สามล้อ อันสายทางได้มามื้อนั้นข่อยพ้อน่ะ ข่อยจนถามว่าไผน้องหมายผู้บ่าวบ่มา แสดงว่าอันพวกแก๊งลักเด็กก็บ่จักนี่ มันว่าบ่มีฮอดรถฮอดราง บ่ได้มีเลย บ่ได้ มีแต่โทรงองอันเดียวเนาะน้องหมายเนาะ โดย ยังเท่าแต่เขาบ่เอาบีบ่าเวียง เอาในไลฟ์ข่อยเห็นแค่เห็นน้องหมายย่างออกไปส่งอยู่หน้าทางนี่ซื่อ เออ ตอนน่ะ มาแล้วบ่จักทางเมือ มาแล้วว่าบ่จักทางเมือบ้าน โอ้ แล้วคุมื้อนี่ยังติดต่อกันอยู่บ่น้องหมาย ลาวแชทมาอยู่ แต่ว่าเฮาบ่ได้ตอบ เออ เจ้าจะไปหลงคารมลาวเลยจักหน่อยลาวซื้อไปนะ โอ้ย บ่เห็นฮอดหน้าลูก แสดงว่าบ่ทันได้หึงนะนี่ หว่างหนึ่งนี่นะ พร้อมเฮ็ดเฮือนนี่เนาะ ยังบ่ฮอด แม่น 2 เดือนซ้ำ หว่างเฮ็ดเฮือนนี่แหละ อันนี้สิ อ้ายสิขอถามอีกเรื่องหนึ่ง อัน มายังมื้อเจ้ามาแต่เบียงหั่น คือว่าลูกนอนอยู่หัวคันได หน้าหัวคันไดนี่บ่ กับพ่อกับน้องกับหยัง มื้อเฮามาแต่เวียง เฮามาตอนสิแจ้งนะ ตี 3 บ่ โดย นอนอยู่ขี้ดิน นอนอยู่ขี้ดินเบิดกู้คนนี่เลย โดย นอนเฝ้าพ่อ โดย พ่อเมา โดย น้องนิวก็นอนอยู่นี่เลย อยู่พื้นเลย โดย ซ้ำยุงสิกิน เจ้าว่าเป็นแบบนี้มาตลอดบ่จ๊ะ บ่ฮู้ ฮะ ในช่วงระยะเวลาที่เจ้าบ่อยู่บ้าน จำเพาะท่านหมอลาวเว้าความจริงทุกอย่าง ลาวเว้าไปนอนอยู่หั่น ซ้ำยุงสิกินลาวอะ ไปนอนอยู่เฮือนลาวมื้อเมาหั่นนะ ท่านหมอเล่าบ่ แม่น ลาวโทรไปตลอด มีแต่ว่าบ่ได้เมาแล้ว ลาวว่าบ่เมือก็ได้ หาเงินอยู่พุ้นแหละ มาก็บ่มีเวียกเฮ็ด ลาวว่า เฮาก็โอนเงินมาตลอด ว่าเจ้าได้เงินแล้วจะส่งหมู่มาเลยนะเนาะ โดย แสดงเพิ่นมีเงินหั้นเพิ่นจึงเมาเนาะ แม่น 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 คำบ่ส่งให้ผัดลูกผัดไผสิซื้อนมให้ บ่ บางช่วงข่อยเข้ามา บางช่วง ช่วงหลังๆ ช่วงก่อนนี่ มาเนี่ยเห็นลาวเสียหญ้า แล้วปลูกหั่นปลูกนี่ สิคืออยู่ได้บ่ บอดลาวเฮ็ดหัวเบิ่ง แบ้เข้าห้องบ่ได้ ก็คืออยู่ ฟื้นโตอยู่บางหนึ่งน่ะ ก็คือแหละ ปลูกหมากแตง ปลูกหมากแตง มาบัดนี้รถหญ้าหุ้มเบิดเลย เฮาบ่ได้เข้ามาโดนเติบเนาะ แม่น ประมาณครึ่งเดือน เฮาบ่ได้เข้ามา แต่ว่า FC เพิ่นก็คอมเมนต์เข้ามาอยู่ว่าให้ไปเยี่ยมน้องนิว น้องนิวเนาะ แม่น แล้ว เออ เป็นแนวนั้น รอดตัวไปน้องหมาย โดย คำว่าลาวเมาถืกช่วงคือจังหวะแบบนี้นะ เข้ามานั่น ลาวบ่ปล่อยให้เมือดอก เงินน่ะ มีแต่ลาวสิได้ค่าน้องหมายแหละเอาผัว เออ เงินนั่นบ่แม่นว่าเว้าหรอก เงิน 200 ล้าน หรือว่าสิว่า 500 ล้าน ถ้าว่าเฮาใช้ชีวิตแบบนี้นี่ สามมื้อดี สี่มื้อเมาแบบนี้นี่ เป็นตื้อก็ บ่ได้เหิงได้เงินน่ะ มันบ่มีมาเลย แม่น นะ กันแบบ แม่น แต่ว่าชีวิตเจ้านี่ สมมุติว่าไปแล้วนี่ ยากจะกลับมาได้เด้ คันไปจีนนะ โอ้ มีเอฟซีโทรมาเล่าให้ข้อยฟัง คันไปจีนแล้วนี่ เพราะว่าคนอยู่ประเทศเพิ่นนะ เพิ่นสิไปเติมตา ตาบอดนี่สามารถไปเปลี่ยนเอาตาได้อยู่ประเทศจีน บ่ เปลี่ยนเอาตับบอดได้ หูได้ แข้วปากได้ทุกอย่าง อวัยวะ เว้าง่ายๆ แม่น ใช่ เครื่องในไตท้อง เพิ่นสิเอาไปเฮ็ดแบบนั้น เพราะว่าชิ้นหนึ่งนี่เหลือแล้ว 200 ล้าน เพิ่นว่านะ เป็นตาเป็นอันนั้นนะ มันคุ้มค่าแบบนั้นนะน้องมาย เจ้าก็คิดถูกเติบเนาะ บ่ไปน้องมาย บ่ไป หากอันบางคนฮะ คือว่าคนยังบ่ได้เฒ่าปานใดบ่น้องมาย บ่ได้เฒ่าปานใด บางคนสิหลงกลว่าเขามักเฮาอีหลี แม่น ว่าเขามาเป็นคนเฒ่าคนหยังเนี่ย จะคิดว่าเพิ่นอยากได้เป็นเมียดีเนาะ อันนี้เป็นวัยรุ่นรุ่นเดียวกันนะ เบิ่งนี่ วัยรุ่นรุ่นเดียวกันแฮงว่าอยากได้เมียแล้ว อ๋อ มันมีทางเลือกหลายเลยดูเอ้ย วัยรุ่น โอ้ นอนแถวเดิ่นเลย ลูกก็ได้ แม่น พอลงมายังเปียมาเลย ทีแรกก็ถามวันที่ 25 26 พุ้นเนาะ โดย แล้วพอเรามาก่อนหน้านั้นเป็นทิศเอาแล้วอ่ะ ช่างเป็นอะไร พาคนน้อยกินข้าวยังนี่น้องมาย กินกับไข่ กินข้าวกับไข่ โดย อ๋อ มันก็อู้อยู่เนาะ งอมแงมอยู่เนาะ บ่ได้อัน เนาะ บ่ได้หยังหั้นนะ บ่ได้อันนั้น มายังตอนคืนเจ้านอนอยู่พี้บ่ โดย เฮาก็ไข้แน่มื้อนี้แหละ เจ็บคอไปโรงหมอสองสามเทื่อ เซาแล้วบ่ ไข้บ่แล้วก็ลืมถามเลย หาก็เว้าได้มื้อนี้แหละ เออ เมื่อวานนี้ก็มื้อซืนนั้นเว้าจนบ่เป็น คอมันไข้ ไปกวดเบิ่งอยู่โรงหมอเขาว่าคอมันเป็นหนอง คอเป็นหนอง เจ้ากินผิดบ่ เจ้ากินหยัง บ่ได้กินหยัง คือว่าเป็นหนองเนาะ แม่น ต้องมีแนวผิดแล้วเนาะ ปลาแดก กินปลาแดกกัดไปยะ ปลาแดก ปลานาย หรือว่าเหล้าเบียร์กินอยู่บ่ เบียร์กินอยู่ แสดงว่าผิดตัวนั้นแล้วเนาะ ถึกสมมุติว่าคอเฮาอักเสบ จอยแชนแนลคือบ่แว่กันนะ ใช่ เด้ ดูบ่แม่นบ่นะ บ่แม่น เรายังอยู่เฮือนท่านหมอ สร้างเป็นอีหลีเนาะ เรื่องแบบนี้ก็ได้ แม่น เคยมีได้น้องหมายประวัติในลาวเฮานี่ ไปแล้วบ่ได้คืนมาจักคนเลย อันสมมุติเขาแต่งเมือแต่งขาดแบบนี้เนาะ แม่น แล้วอย่าหลงกลอีกเด้อ ฮิบลบแชทเลย เลยยังคิดใหญ่ดีอยู่บ่เดี๋ยวนี้ อันนี้ก็บ่แม่นว่าเงยว่าให้แยกความฮักจากกันได้เนาะ เว้าให้คิดเนาะบ่าวเวียง แม่นๆ เฮาต้องคิด และเคยได้ใช้เงินนำเพิ่นอยู่บ่ อ้ายขอถาม ฮะ บ่เคย ฮะ คันเงินยังบ่ได้เคยใช้ ย่านว่าเพิ่นโอนให้นั่นนั่นนี่หั้นนะ บ่ได้จริงใจต่อกัน แม่น เนาะ แม่น บ่เคย อันนี้เว้าง่ายๆ ว่าเงินบ่เคยใช้นี่ เพิ่นจงใจมาซื้อโดยตรงแหละ บ่ได้ว่า ซื้อเอาซี้นงัวอยู่ แม่น ตลาดนี่เนาะ บ่ได้คิดว่าเพิ่นอยากเอาไปเป็นลูกเป็นเมียหรอก เกือบไป เกือบบ่ได้เป็นน้องมายทุกมื้อนี่ เกือบเป็นน้องขายเนาะ บ่ได้ยินฮอดชื่อพุ้นนะต่อไปเนาะ กันไปนะเนาะ แสดงว่าทุกมื้อนี่เพิ่นก็ยังอ่อยอยู่เนาะ โดย เพิ่นยังสิเอาอยู่บ่คุมื้อนี่ก็คันเจ้าตกลงนะ เอ้า มีลาวแชทมา มีแต่ว่า พ่อเจ้าสิเอาบ่ลูกเจ้า เจ้ามากินนำข้อยแล้วอะ เว้าง่ายๆ ว่าละเขามองเห็นมุมมองหรือว่าจุดอ่อนนะได้ เขามองเห็นเฮาทุกข์ เว้าง่ายๆ แม่น แล้วเว้าความเบิดซะเนาะ จุดอ่อนคือว่า เบิ่งเขาเบิ่งสภาพนะ เว้าง่ายๆ แบบพ่อแบบหยัง สมมุติว่าคือเราเมานะ แม่น เป็นคนละคนกับเราตอนเราบ่เมา แสดงว่าเดี๋ยวนี้เขายังเวียนเอาอยู่ได้นี่ เฮ็ด ว่าเฮือนก็สิเฮ็ดให้ และถ้าพ่อเอาน้องนิวแล้วสิให้เงินเดือนพ่อเดือน 8 ล้าน แล้วสิโอนมาทุกเดือนแล้ว ตั้งหาวิธีเอา หาวิธี ไปเนาะ หาวิธีทุกอย่าง เจ้าสิหลงเชื่ออยู่บ่น้องมาย ความคิดส่วนตัวเจ้าในเมื่อเป็นแบบนี้ บ่ ดีแล้วเนาะบ่าวเวียง แม่น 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 อย่าบอกนะ มื้อใดมื้อหนึ่งใจอ่อนไปหลงเชื่อคำเขากอบอันอ้อยเนาะบ่าวเวียง โดย แต่ย่านเด้ นั่นเขาล้ม โอ้ย ข้อยดูแลเจ้าดีทุกอย่าง มดบ่ให้ไต่ ไฮบ่ให้ตอม ฮิบมา เงินก็ใช้สะดวก บ้านเฮามีคนเดียวไปจีน บ้านโพนสว่างนี่ปะ โดย มาซื้อเอาอีกคือกันนี่แหละ ลาวมาขอ มาขอคักแน่ตัวน่ะ แล้วคุมื้อนี่ก็ติดต่อกันได้อยู่ปะ คนรุ่นเดียวกันนี่แหละ คนรุ่นเจ้านี่ โดย แสดงว่าหมู่เจ้าพร้อมบ่ฮะ รู้จักกันแต่ตอนเรียนพู้นแหละ เอาเล่าให้มันเบิดเลย เฮ้ย นายใหญ่มาแล้ว ลาวเอาผัวจีน แล้วขี่รถไผบัดนี้น้องมาย รถคนข้างหลัง อ๋อ คิดว่าลาวไปซื้อรถใหม่อีกแล้วนะ ตัวเองขายแล้ว มาขี่รถหมู่เขาขายได้น้องบ่าวเวียง บ่ได้จังถ่ายแล้วบ่บอส รถบ่มีเบรกจ้ะ เพิ่นบ่เดียวเบิ่งกล้องนี่เพิ่นบ่เอาใจใส่นะ เพิ่นเมินเลยเนาะ เอาเล่าต่อน้องมาย ข้อยยังฟังบ่จบได้กี้นี่ คนเฮียนรุ่นเดียวกับเจ้า แต่ว่าพอทัน ฮะ เดี๋ยวนี้ลาวได้ลูกแล้ว เดี๋ยวนี้ยังติดต่อกันได้จ้ะ อันนั้นก็เป็นบุญของลาวนะครับ ถือผู้จริงใจอีหลีเนาะ แม่น แม่น แต่ว่าเจ้าห้ามหลงเชื่อได๋ คันเอาแล้วมาอยู่พี้บ่ต้องเมือน่ะ เออ ใครอยู่คันเว้าแบบนั้นเนาะ สมมุติว่าเฮาอยู่นำกันไปจัก 4-5 ปีเบิ่งก่อนเนาะ แม่น ต้องลองพิสูจน์ใจอันกันเบิ่งก่อนหั้นนะ เอาละมามีลูกมีเต้านำกันอยู่พี้เนาะ แม่น แม่น กินหยังก็กินนำกันอยู่พี้ แล้วแม่น เออ เชื่อได้ แม่น เขามาซื้อวุฒิแล้วอยากเอาเมือโลดน่ะ ยอมคือกัน ต้องลองนะ เว้าง่ายๆ ซะ เฮาบ่ลองบ่ได้ ต้องลองแบบใด เนาะ สมมุติว่าคำมาอยู่พี้อะ เขาโลดมีแต่อยากได้ปุ๊บมาเมือปรับโลดนะ มันเป็นไปบ่ได้แล้วแบบนั้น บ่ ได้ ต้องลองแบบเหนื่อยแบบหนึ่ง ฟังยากได้ติ ฟังยากเด้ แม่น เออ ฟังยากได้แบบนั้นเนาะ แสดงว่าน้องมายนี่ พอน้องมายมา บ่าวเวียง เออ สบายดีเด้อ ยันน้องมายตกลงนี่บ่ได้ได๋ แบบนี้ต้องถามพ่อ เขายังอ่อยอยู่เด้อนี่ สำบายดี มาแต่ไส พ่อใหญ่ มาแต่นา ไปนา เอาบ่ได้เฮ็ดนาก็ไปนา ไปนาเขาลูกแก้ว ไปนาลุงแก้ว อ๋อ มาแต่นาลูกแก้วก็เลย ลูกชายก็ไปเฮ็ดนาของเขา ลูกแก้ว อ๋อ ไปเฮ็ดนาอยู่พุ้น แล้วก็เขาจะไถนาเฮา จุดนั้นจุดนี้เฮาไปบอกเขา เออ อ๋อ ไปบอกให้นา บอกให้นาเขาไถอันนี้ไถ เพิ่นดำนะบ่ เพิ่นดำแล้วลูกแก้ว เพิ่นดำแล้วนาเพิ่นนาลูก นาเจ้าอันใด ยังแล้วนาตกกายังจำนี่ เออ เพิ่นหาก็ไปตกกะ นี่หน่อย นี่สั้น กายังบ่ยาว สร้างเป็นมาดีเนาะ โอ้ ตัวจะบัดนี้จะกินบ่เวียงเนาะ บ่ได้เห็นเทิงเติบแล้วเนาะ หล่อกว่าเก่าเนาะ โอ้ หล่อไปจังแฮงแดงแฮงดำเติมเด้อ ดำไฮ่ดำนาเนาะ เจ้าย่องจังซึ่งหน้านี่แล้วเขินแน่เนาะ เออ เขินแล้วบ่ได้ ค่อยว่าสิอันมาถามเจ้านี่แหละเนาะ แม่น คือว่ามีอันคนจีนคนหยังมาอยากซื้อน้องมาย อยากมาแต่งน้องมายเมือ 200 ล้าน ว่าแม่นอดีบ่ ว่าข้อยได้ยินข่าว แม่นมาแต่ก่อนพุ้นเด้ ฮะ ก่อนนั้นนะ คุมื้อนี่เขาก็ยังเวียนอยู่เนาะ เวียน น้องมายเล่าอยู่หั่นนะ ค่อยบ่ไป เพราะว่าข้อยได้ยินข่าว เห็นแต่หมู่ลงอัน เขาจนมาฮอด เห็นแต่หมู่ลงคลิปลงหยังเนาะ FC โทรมาถาม ผู้ใหญ่เพิ่นโทรมาถามว่า แม่นอดีบ่ บ่าวเวียงไปถามเบิ่งอันคักแน่อยู่ว่ะ ฮะ บ่ไป เจ้าบ่อยากได้เงินบ่เดี๋ยวนี้ อยากได้ดอก แต่ว่า มันบ่อยู่ในอันเงื่อนไขที่เฮาต้องการเนาะ บ่ได้สเปคเฮา เออ คือว่าเจ้ารอบคอบแล้ว แต่อย่าว่าได้ บัดเมามาเปลี่ยนใจบ่ได้ได้แบบนั้นเนาะ บ่หรอก เมาก็เฮาก็แบบนี้ เออ มันบ่อยู่ในข้อตกลง เว้าง่ายๆ หลานเฮาก็นอนนำเฮา อย่าว่าได้กะเอาหลานกุ้มหรอก เอารถลูกสาวกูนี่ บ่ได้เด้อแบบนั้นเนาะ นำมาหาให้เห็นว่า เอาบ่บดแล้วให้เอา โอ้ย ข้อยมีเมียแล้วเนาะ ก็บ่มีเมียคืออยู่ติเนาะ วัด เว้าหยอกซื่อได้ น้องหมายลาวจนเศร้า เว้าไปเว้ามาเนาะ น้องหมาย เออ เว้าไปเรื่อยๆ พอ หากแม่นความจริงเนาะ แม่นความจริง ความจริงนี่แหละ เพิ่นเข้ามาเฮือนสิ เออ ว่าเห็นแต่หมู่ลง ลงคลิปลงหยัง เฮาเราบ่จักหยัง มาอีหลีแล้ว เออ เว้าบ่เข้าหูอีก มันแบบมัน เขาบ่จักภาษาเขานะ หมอนั่นบ่ แล้วเขาเว้า มีผู้อื่นอีกโทรมา ผู้อื่นหั่นโทรมาเว้าภาษาลาวเป็น อ๋อ ผู้โทรมาต่างหากกันเด้ แสดงว่าเขาร่วมมือกันเนาะ ลูกสาวนี่ให้อยู่นำพ่อเขา เอาลูกสาวมาหาเฮา เขาเว้า แต่ว่าเขาเว้าไม่ได้ เออ คักแน่เนาะ มีผู้แปลภาษาให้เขานะอยู่พุ้น อยู่พุ้น ผู้มานี่เว้าลาวบ่ได้บ่ ผู้มา เว้าลาวได้เดี๋ยวนี้ เว้าลาวบ่ได้ ปานนั้นน้องหมายก็ยังลมนำเป็นเนาะ เอา เจ้าไปลมในไดซะ เขาเว้าลาวบ่ได้ ลาวแบบ เอาคลิปนั่นเลยนำกันบ่จัก เราอัดเสียงเขาโทรศัพท์แล้วมันออกเป็น อ๋อ มันแปลภาษา ใช้เครื่องแปลภาษาให้ ใช้ Google บ่เนี่ยนะ แม่นๆๆ ใช้ Google เขาบ่จักเขา แสดงว่า โอ้ย แฮงไปกันใหญ่เนาะ แม่นๆ ไปกันใหญ่เด้อ เขาลิ้นนั่นเขาบ่ได้ธรรมดา โทรศัพท์เขาบ่จักเขา เออ มาหาเขาแต่ว่าเฮาเอาลูกหลานนี่เขา โอ๊ย บ่ได้เขา ช่วงนั้นแม่เพิ่นหาแต่เสียใหม่เด้ เฮาก็อยู่กับแม่เพิ่นก็ อ่ะ พี่น้องเอ้ย อยากให้บ่าวบอสลมต่อ เดี๋ยวเวียงสิจบคลิปก่อน ไปทางไหน เดี๋ยวสิมีเรื่องสิคุยกับน้องหมายอีกต่างหาก พี่น้องเนาะ นะครับ บอส ลงก่อนในคลิปนี้ พบพ้อในคลิปต่อไป พี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีเบิดทุกผู้ทุกคนเนาะ